나 찜질방 진짜 오랜만이잖아. 그러니까 야 오늘 찜질해가지고 살 8kg 빼자. 8kg. 와. 야, 살 8kg 뺄 거면 안에 장기고 뭐고 다 빼야 돼. 그러면 너 죽어. 뭔 소리야? 야, 은영인데 왜 안 오냐? 옷 그러게? 갈아입고 와야 되는데. 은영이. 아니 왜 사이즈가 없냐고요? 아 진짜 저기요 사장님 저 키는 이렇게 커도 몸집은 아이유예요. 야, 사장님이 너 김태원 씨인 줄 알고 남자 사이즈 준 거 아니야? 참아, 그래도 연예인들이잖아. 야, 그래. 앉아서 얘기 좀 하자. 연예인이니까 참아야지. 오케이 셀럽. 야, 찜질 오니까 진짜 재밌지 않냐? 잠깐만 당연하지. 나이스 캐치. 뭔데? 장도연 왜? 이렇게 이뻐졌어? 아, 뭐래? 왜 저래? 야, 너는 뭐 송지효 씨인 줄? 연기 아니야? 야, 뭔데? 야, 코 괜찮아? 야 코 뭐야? 무슨 소리 하는 거야? 너가 더 이뻐. 넌 한효주지. 아. 야, 꺼져! 한효주 뭔데? 야, 지효야, 그만해라. 아 그만해 효주야. 야 그러고 보니까 니네 진짜 이뻐졌다. 아 그래? 닮았네 둘이. 야, 뭐야? 내가 넌 저렇게 태어났다고? 야 내가 턱이 이렇게 돌아갔다고? 얘 나쁜. 눈 좀 집어넣어. 너네는 뭔가 매력이 달라. 그래? 너는 배구 선수 같고 넌 농구 선수 같고. 완전 달라. 안나야. 개소리 하지 마. 오케이 알겠어. 야 이렇게 왔으니까 포켓거리 삶은 달걀 가져와슈. 나이스. 먹자. 아, 잠깐만, 저스트 모먼. 야, 맛있겠다. 야, 계란 이거 그냥 그대로 갖고 왔지. 너 오면서 하나 까먹었지? 아, 냄새 완전 나. 안 먹었어. 아씨, 야, 잠깐만, 이거 이 똥구렁 내는 어디서 나오는 거야? 나 저기 이 닦았는데. 아 내가 계란 잘 먹을게. 야, 왜 그래? 숨 막고 말하지 마. 아니야. 야, 근데 밑바닥이 왜 그러냐? 야, 냄새 앞다, 냄새 앞다. 안 나. 아나 진짜 안 코가 나, 막혀서 그래. 야, 너네 그 요즘에 젊은 애들 그 말 알아? 뭐? 인싸 아싸 무슨 뜻인 줄 알아? 인싸스 알지? 그래? 아, 근데 은영이 모를걸? 나 인싸 알아 인싸? 인싸 뭔데? 그거 인싸 그거잖아 그거 인절미 싸온 사람. 그래 나 인절미 싸왔어. 아, 너 인싸네? 나 인싸야 완전 인싸. 아싸 뭐야? 그럼 아싸, 아싸 뭐야? 진짜 장난하나 진짜. 뭔데? 아싸 호랑나비. 수박다. 야, 대단하네, 송지효. 야, 창피할 것도 한데 너 대단하다. 쟤는 뻔뻔한 게 와, 있어. 진짜. 아싸. 됐어, 은영아. 너도 그만하자, 모르잖아. 열심히 했어. 뭔 소리야, 인싸 아싸 모르는 사람이 어딨어. 야 일단 왜? 오랜만에 만났으니까 궁금한 거 있는데. 아 뭔데? 너네 혹시 남자 생겼어? 난 남자. 노코멘트 할게. 뭐야? 야, 너 이렇게 하니까 제법 락커 같다. 아 뭐야? 뭐 있는 거 같아? 아니야, 잠깐만. 아니야, 아니야. 얘기해. 아니, 그럼 이렇게 하지 말고 손병호 게임해. 그래가지고 손병호 게임으로 내가 다 알아낼 거야. 오케이. 재밌겠다 이거 무조건 다 접어야 되는 거 알지? 난리 자, 나지. 손 들어. 진실만을 얘기해라. 들통 나지 다. 응? 나부터 할게. 응? 나는 일주일 안에 어? 남자랑 손잡아 본 적이 있다. 하나, 둘, 셋. 야, 얘 재미없어. 이거 원래 처음부터 하면 재미없어. 내가 할게 진짜로. 오케이. 나는 남자랑 12시 이후에 잘 들어. 뭐래? 같이 있어본 적이 있다. 나. 야, 너가 재밌어. 야, 이제 시작이야. 이제 너 시작이야. 해봐. 나는 썸남이 있다. 하나, 둘, 셋. 아, 이거 간지러. 뭔데? 이은영 겨털 뭔데? 야, 너 남자 있다고? 아니야. 보여줘, 사진 보여줘. 아니야. 보여줘. 아, 빨리 보여줘. 안 돼. 못 나온 사진밖에 없다. 아 보여줘. 빨리 보여줘. 안 돼. 아, 잠깐만. 야, 사람이 얼굴이 중요한 게 아니야. 그냥 빨리 보여줘. 아, 근데 귀엽다는 소리 자주 듣는다. 아, 진짜. 기회를 줘봐. 귀엽다며 보여줘. 아니 미안해 아니 잠깐만 잠깐 아니 나 은영아 미안해 나 눈 근데 시큼해 왜 시큼해 은영아 미안하다 잠깐만 나 재채기 나올 것 같아 잠깐만 갑자기? 아츄 잠깐만 아츄 뭐야 뭐야? 야 이게 뭐야 어머 세상에 어머
아니 지금 사실 찜질방이랑 전혀 상관이 없는데 혹시 느닷없이 막 신곡 홍보하러 나온 건 아니죠? 신곡 홍보하러 나왔나 봐. 뭐야? 우리 코너랑 상관도 없잖아. 없지. 웬일이야 저 사람들. 신곡 들려드릴게요. 아, 음악 그러자. 야 소통이 이렇게 안 된다. 어머. 웬일이야 저 진짜로 저 러블리즈 진짜 팬이거든요. 네 저 아추 그 노래 진짜 좋아했어요. 정말로 이거 진심. 그럼 조금만 불러주시면 안 돼요? 그럼요. 어떻게 아추. 뭐야? 야, 그거는 실례야. 저는 솔직히 악추도 좋아하는데 저는 딴 노래 더 좋아해가지고. 네, 근데 저 뭐였지? 아직 제목은 생각이 안 나는데 그 뭐지? 그거 널 보면 재채기가 나올 것 같아. 나는 그 노래가 너무 좋아가지고. 그게 아주예요. 예. 야더 아니 솔직히 미안한데 제가 러블리즈 노래 다 알 수는 없잖아요. 아니 러블리즈 분들은 제가 한 개그 다 알아요? 아니잖아요. 네, 개그 콘서트 키커스면으로 데뷔, 패션 넘버 5, 코미디 빅리그 썸앤쌈, 여자 사람 친구. 그린라이트, 러브 이즈 먼드. 부부 이즈 뭔들, 그리고 현재 가뿐쌈. 아 나만 나쁘네. 오케이. 그래 너 너무 못했어? 오케이. 그렇게. 저희가 사실 개그우먼 분들 중에 도연 언니, 은영 언니, 안나 언니를 제일 좋아하거든요. 고맙다. 여신. 찜질방에 한복 입고 온다고. 박나래 찜질방에 한복 입고 온다고. 누가 봐도 박나는데.